އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެއް މުސްލިމަކު އަނެއް މުސްލިމަކާ ބައްދަލުވާ ހިނދުގަ ސަލާމް ގޮވާލާ، އަތާ އަތްޖޯޑުކޮށް މުސާފަހާ ކުރުމަކީ އިސްލާމް ދީނުގެ ރިވެތި އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މާތްވެގެންވާ ކަމެއް، ހެޔޮ ކަމެއް. އެ ދެމީހުން ވަކިވެގެން ދިޔުމުގެ ކުރިން ދެމީހުންގެ ފާފަ ފޮހެވިގެންދާ ކަމެއް. ގަސްގަހުގެ ފަތްތައް ފައިބައިގެންދާ ފަދައިން ފާފަތައް، ކުށްތައް އެމީހުންގެ ކިބައިން ވަކިވެގެންދާ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހެނީ އިސްލާމް ދީނަކީ ވަރަށް ފުރިހަމަ ނިޒާމެއްކަން. ހުރިހާ ހާލަތަކަށް ރިޢާޔަތް ކުރާ ދީނެއްކަން. އެ ދީނުގަ ބައެއް ހާލަތްތަކަށް ރިޢާޔަތް ކުރެވިފަ، ރުކުންތަކާ ވާޖިބުތަކުގަ ވެސް ލުއި ގޮތްތައް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑުމެން މިހާރު މި ދުވަސްވަރުގަ އެންމެ ބޮޑަށް ކަންބޮޑުވާ ކަމަކީ، މުޅި ދުނިޔޭގަ ފެތުރެމުން މިދާ ކޮރޯނާ ވައިރަސްގެ ނުރައްކާތެރިކަމުގެ ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކަނީ. އެއީ، އެކަކު ގައިން އަނެކަކު ގަޔަށް ބަދަލުވާ ވައިރަހަކަށް ވާ އިރުގަ، އަޅުގަނޑުމެން ސަލާން ކުރުން، އަތާ އަތްޖޯޑު ކުރުމުގެ ބަދަލުގަ އަނގަބަހުން ސަލާމް ކުރުން އެއީ މިވަގުތަށް އެންމެ ރަނގަޅު ގޮތް. އިސްލާމް ދީނަކީ ހުރިހާ ޒަމާނަކަށް، ހުރިހާ ވަގުތަކަށް އެންމެ ފުރިހަމަ، އެންމެ ރަނގަޅު، އެންމެ ފުރިހަމަ ﷲގެ ދީން.